ޝަހީދުންގެ ދުވަހަކީ ޚާއްޞަ ކުރެވިފަ މިއޮތީ ހަގީގަތުގަ ޕޯޗުގީޒުންނާ ދެކޮޅަށް އަލިރަސްގެފާނު ނިކުންނަވާ ޝަހީދުވި ހާދިސާއަށް. އެހެން ނަމަވެސް، ޝަހީދުންގެ ދުވަހެއް ގޮތުގަ މި ފާހަގަކުރަނީ ދިވެހި ޤައުމުގެ ދިފާޢުގަ ފަލިތަނޑެއް ނަމަވެސް އެއްލާލި މީހެއްގެ ހަނދާނާ ޒިކުރާ އާކުރުމުގެ ގޮތުން. އަލިރަސްގެފާނު ޝަހީދުވުން މި ފާހަގަ ކުރެވެނީ ދިވެހިރާއްޖެއާ މުޅި އިންޑިއަން އޯޝަންގެ ފުލް ކޮންޓްރޯލް ޕޯޗުގީޒް މީހުންނަށް ލިބުނު ހާދިސާގެ ގޮތުގަ. އަލިރަސްގެފާނަކީ ދިވެހިންގެ ބަޠަލެއް، މި ސަރަޙައްދުގެ ބަޠަލެއް، އަދި އަޅުވެތިކަމާ ދެކޮޅަށް ވަކާލާތުކުރާ ކޮންމެ މީހެއްގެ ކުރިމަތީގަ ވެސް ބަޠަލެއް. ވީމާ، އަލިރަސްގެފާނުގެ ނަންފުޅު ދިވެހި އުޑުދަށަކުން ފިލާގެނެއް ނުދާނެ. ޕޯޗުގީޒުން ރާއްޖެއަށް، އަލިރަސްގެފާނު ޝަހީދުވުން، އަންގާރަ ދުވަހުގެ 2:30ގަ ޕީއެސްއެމް ނިއުސްއިން.